Kisah Para Rasul个經書第5章第1節到42節。 但係也有一隻人安到亞拿尼亞斯，佢㧯厥老婆撒非喇賣忒厥一塊泥。厥老婆也知該賣泥个鐳分佢揞忒一半，過仔還有一半，佢都拿來交分該兜耶穌派个學生。但係Petrus都講： 「亞拿尼亞，做麼你分魔鬼頭遮牽在若心肝肚？你愛人家想，若賣泥个鐳分你交出來个，但係其實都分你揞忒一半，所以你都騙著上帝个聖靈。係你無賣忒該泥，該泥都本本若个，過仔該泥分你賣忒過後，該賣泥个鐳也還係若个。做麼在若心肝肚會想做出恁樣个事情？你毋係騙著人，但係騙著上帝。」 該之時，亞拿尼亞聽著Petrus講个話，當場佢都橫下去㧯斷氣死忒。該位个攏總人看著㧯聽著這事情仔，都變恁驚。過後有幾下隻後生人來用布包亞拿尼亞个屍囉㧯扛出去埋。差毋多有3隻點鐘過後，亞拿尼亞个老婆也入來，但係佢都毋知發生出麼个事情。Petrus都對佢講： 「你試講𠊎知，若賣泥个鐳係賣到這恁樣恁多無？」 亞拿尼亞个老婆都應： 「係，就係這恁樣恁多。」 Petrus都反對佢講： 「做麼你兩儕講夾等來試上帝个聖靈？你看，該兜正埋忒若老公个人門口企等，佢兜儕也會扛你出。」 當場，亞拿尼亞个老婆也橫下去死忒在Petrus个面前。該之時，該兜後生人入來仔，佢兜儕也看著佢都死忒仔。過後，佢兜儕也扛厥屍囉出，埋佢去㧯厥老公做一下。所以，攏總該班相信耶穌个人，㧯該位个攏總人聽著這事情仔，都變恁驚。該兜耶穌派个學生做出恁多上帝个厲害法分該位个攏總人看。攏總該兜相信耶穌个人都恁同心，恁肯共下合做一下，在尞涼个位，就係安到掃羅摩位。這隻掃羅摩位都還係在耶和華最大个教堂項。煩惱該兜吂相信耶穌个人毋敢㧯佢兜儕合做一下，但係該位个恁多人都恁敬重這班相信耶穌个人。緊久也有緊多人相信主耶穌，無論倈子人也係女子人。佢兜儕也帶出來發病个人在大路項，㧯放佢兜眠等用蓆也係用被骨。佢兜儕希望係講Petrus打該位過，厥人影會頂著成隻該發病个人，所以該發病个人會曉好。過仔也有恁多人打別隻城市來，有兜到一江過一江，帶等發病个人來，㧯落著魔鬼个人。佢兜人攏總也頂醫好。結果耶和華教厥最大个阿頭㧯該兜跈佢个人，就係撒都該个這班人，開始下手，因為佢兜儕恁毋甘願。佢兜儕都捉忒該兜耶穌派个學生，過仔放佢兜落城市邊个窟肚。但係暗晡頭个時節，有一隻上帝个天使來，過仔開該窟肚个門。該天使都帶佢兜儕出去，過仔該天使都講： 「你兜儕去耶和華最大个教堂項企等來，傳分該位恁多人知新生命个路。」 該兜耶穌派个學生恁順該天使講个話，所以一天光還早早，佢兜儕都去耶和華最大个教堂項，過仔開始教導分該位个恁多人。也係該之時， Yahudi交厥最大个阿頭，佮厥跈佢个人，喊該兜Yahudi个阿頭，佮Israel个老闆人打理辣官仔合做一下。因為佢兜儕愛辦事在該Yahudi交个辣官項，佢兜儕都喊人去檢該兜耶穌派个學生在該局肚。但係去到局肚个之時，佢兜儕無得到該兜耶穌派个學生有在該局肚仔。佢兜儕都倒轉過來講分該兜人知。佢兜儕恁樣講： 「𠊎兜儕看到攏總門還鎖鎖等，過來掌局个人還在該門个面前企等掌掌等。但係𠊎兜儕開門个時節，在該局肚無半隻人呢。」 聽到恁樣，掌Yahudi最大教堂个阿頭，佮該兜Yahudi交个上頭都嚇到。在佢兜儕个心肝肚也緊問：「算來發生出麼个事情對該兜耶穌派个學生？」但係無幾多久來一隻人，講分該兜人知消息： 「你看，該兜人分你放落局肚个，有在Yahudi最大教堂項，盡交託分恁多人。」 過後，掌Yahudi最大个教堂个阿頭，佮厥跈佢个人去Yahudi最大个教堂項，佢兜儕愛捉該兜耶穌派个學生。但係佢兜儕好好去檢該兜耶穌派个學生，因為驚分該位个恁多人相惜過。過後，該兜耶穌派个學生分佢兜儕帶去Yahudi交个辣官。在該位，Yahudi交最大个阿頭都對該兜耶穌派个學生講： 「𠊎兜儕恁悿壓迫你兜儕，毋做得緊傳耶穌个教導。但係你看，全耶路撒冷个地方都分你兜儕傳甲仔。你兜愛搣別人想，𠊎兜儕殺死耶穌仔。」 但係Petrus佮別隻耶穌派个學生應佢： 「𠊎兜儕定著順上帝，毋係順你兜儕。耶穌分你兜儕釘去十字架，佮分你兜儕殺死个，分自家子宮頭擺个上帝搣翻生起來个。上帝兜上耶穌，在最高个位，就係上帝个正手勢，做王佮做救主。所以以色列人曉悔改佮改變，過來以色列人个罪曉得到原諒。攏總人愛順上帝个，會得到上帝个聖靈。𠊎兜儕有得到上帝个聖靈仔，所以𠊎兜儕就係做證明，對該攏總發生出來个事情，佮上帝个聖靈也有證明出來，用恁大个權力。」 聽到該兜耶穌派个學生應到个話，該兜Yahudi交个辣官个人都恁痛心。佢兜儕想愛殺死這兜耶穌派个學生。但係有一隻辣官个人，厥名安到Gamaliel，佢法利賽人，佢Yahudi交个先生，分恁多人敬重个人。佢企起來，過來喊該兜耶穌派个學生先出去一下。過後佢對該辣官个人講： 「你兜以色列人，你兜愛考慮好好，愛仰般做對這兜耶穌派个學生。因為往擺有一隻人，厥名安到Teudas，佢承認佢恁厲害个阿頭。該之時，差毋多有400零儕跈佢个人。但係Teudas分人家殺死，過厥跈佢个人散湫湫。過還有，政府喊人民報名个之時，也有一隻打加利利亞來个人，厥名安到Yudas。佢帶恁多人跈佢反對政府，但係佢也定殺死。過厥跈佢个人也散湫湫。就係因為到恁樣，𠊎講你知，自家毋使仰般對這兜耶穌派个學生，莫睬佢兜儕。係講佢兜儕做个事情，人先搶出个，定著毋曉長久，佢自家會自動無忒。但係係講佢兜儕做个事情打上帝來个，你兜儕無本事對，毋會搣到你兜儕變反對到上帝。」 聽到恁樣，該兜辣官个人恁接受Gamaliel講到个話。該兜辣官个人都喊該兜耶穌派个學生翻落來。佢兜儕用馬鞭捒佢，加喊佢兜儕毋做得還教導用耶穌个名。過後，該兜辣官个人放甪佢兜儕。煩惱恁受苦，因為著耶穌个名，該兜耶穌派个學生就打該辣官項恁歡喜。佢兜儕會恁歡喜，因為上帝有分佢兜儕機會，曉受苦，因為著耶穌个名。佢兜儕每日都去耶和華最大个教堂項，也係一間屋過一間屋，緊教導加緊傳上帝个好消息。佢兜儕講分人家知，耶穌就係救主，上帝派來个王。